นี่คือเป็นภาพบรรยากาศตลาดผากพี่น้อง ตลาดผาก บ้านนาตาล ตำบลนาตาล อำเภอเต่างอย อันนี้คือเป็นผ้าอันหลวงปู่ทวดเด้อพี่น้องนี่ หลวงปู่ทวด อยู่บริเวณตลาดผากบ้านนาตาล ในหน้าปู่ตาบ้านนาตาล มีตลาดผากอันนี้ นี่คือพระหลวงปู่ทวดเพิ่นนี่ รุ่นเตารีดนะพี่น้อง หลายนะ พระอาจารย์เล บ้านอ่างคำ ตำบลนาตาล อำเภอเต่างอย นี่พระนี่คือแม่นบ่ได้ พระอาจารย์เล บ้านอ่างคำ ตำบลนาตาลนะ เพิ่นมาเปิดตลาดผาก อยู่บริเวณด้านหน้าของปู่ตาบ้านนาตาล ตำบลนาตาล อำเภอเต่างอย ผู้ข้า ปานทองคำผสม มาประจำพี่น้อง มาภาพบรรยากาศในงานตลาดผาก มาให้เบิ่งมาชม อันนี้ก็เพิ่นมาใหม่เด้อ เพิ่นมาใหม่เด้อ เพิ่นหากะมาเด้อ หากะมาเนาะ อาจารย์เนาะ หัวหน้าเนาะ หากะมาเนาะ นานแล้วบ่เห็นเจ้ามา เออ แม่น นานแล้วไม่ได้เจอกัน นานแล้วบ่เห็นหน้าเห็นตาเนาะ ถืกใจแล้วบ่ป๋า เออ ถืกใจแล้วบ่ ยังบ่ถืกใจ เนาะ อ๋อ กำลังเบิ่งไปซะก่อน บ่ เออ กำลัง เรียกว่าถืกใจแล้ว มันถืกใจมึงงับเลยเนี่ย บ่ ปั๊บ ถืกใจแม่นเอาแล้วเนาะ พูดแล้ว อันนี้เขาเจ้ามาซื้อพระเนาะ ในตลาดผากบ้านนาตาลพี่น้อง ทีมงานของอาจารย์เลนะ นี่คือเขาเจ้ากำลังเลือกพระได้นี่ เพิ่นสิซื้อพระองค์ใดว่าง่ายนี่ อันนี้ก็เซียนเตี้ยเพิ่นมาแต่เมือง เพิ่นก็มาขายพระปล่อยพระ ผู้ข้าปานทองคำผสมก็มาคือกัน ว่าง่ายมาซื้อพระ อันนี้ละบ่ได้มาพบมาปล่อย ผู้ข้ามาซื้อ มาซื้อได้ มาภาพบรรยากาศในงานตลาดผาก อันสีขาวนี่คืออาจารย์เลเด้ เพิ่นให้เปิดทีมงานเปิดตลาดผากอาจารย์เลบ้านอ่างคำเด้ นี่คือเป็นพระ เป็นพระพี่น้องเลย พระอันนี้ก็มี พระบักขี้ใหญ่นี่ก็มี จักพระหยังเนี่ยบ่จัก พระบ่สันทัดปานใดได้ อันนี้ก็เป็นพระปิดตาก็มีได้นี่ อันนี้ก็พระปิดตาได้พี่น้องนี่ นี่คือพระปิดตาได้นี่ นี่ก็พระปิดตาได้ จักอาจารย์ใดสร้างก็บ่จักดอก ผู้ข้าก็บ่สันทัดปานใดว่าง่าย แต่เอาภาพบรรยากาศในงานมาให้เบิ่งมาให้ชมซื่อได้นี่ บ่รู้ว่าพระรุ่นใดดีบ่ดีบ่จักได้ ผู้ข้าบ่จักว่าพระละพระใด นี่ก็คือภาพบรรยากาศในงานตลาดผากพี่น้อง บรรยากาศคักนะนี่ ด้านหลังก็สิมีห้องน้ำห้องในได้ ผู้หม่องจอดรถจอดเรือกว้างโกโออาได้ อาจารย์เมธีเพิ่นก็มาก็ได้ อาจารย์เมธีนี่มาประจำได้นี่ อาจารย์เมธีคำค่าเพิ่นมาประจำเลย โอ้ บรรยากาศคักเนาะ มีเพลงฟังเนาะอาจารย์เนาะ โอ้ ได้การ ได้การ